구강내 장치랑 양압기를 같이 착용하고 자도 되나요? 그러면 더 효과가 좋을까요? 네, 그럴 수 있습니다. 우선 구강내 장치부터 설명드리면 잘 때 누워서 자니까 혀가 뒤로 늘어지는 거죠. 그러니까 기도를 막혀요. 혀는 뼈에 붙어 있잖아요. 골격근이라고 하잖아요. 이두박근은 여기에 붙어 있으니까 뼈에 붙어 있고 힘을 주면 뼈에 붙은 쪽으로 움직여요. 혀는 어디냐면 아래 턱이 매달려 있어요. 뒤쪽에. 그러니까 혀가 움직이면 앞으로 이렇게 옵니다. 그런데 잠을 자게 되면 혀의 긴장도가 풀어지니까 붙어있는 턱 쪽이 아니라 중력으로 밑으로 늘어져요. 이게 수면 무호흡증이잖아요. 그래서 구강내 장치는 마우스피스 같은 건데 그냥 끼는 게 아니라 턱을 약간 전진시키고 턱을 빼서 턱을 앞으로 전진하니까 혀가 약간 앞쪽으로 나오게 함으로써 혀가 잘 때 늘어져도 기도가 막는 거를 앞으로 빼놓으니 덜 막히게 하는 장치입니다. 마우스피스 같은 거예요. 근데 턱을 앞으로 전진시키고 쓰는 거죠. 구강내 장치는 다양한 제품들이 있는데요. 치과 선생님들이 맞추는 걸 써야 돼요. 자기 치아에 잘못 맞추면 내가 이렇게 만들면 치아가 손상될 수 있어요. 미국의 아마존에 가면 덴탈 디바이스 오랄 어플라이언스라고 하는 구강내 장치를 치시면 3만 원, 4만 원에 다 팔아요. 여행 갈 때 잠깐 쓰고 버리는 거예요. 근데 그거를 우리나라 10배를 더 받으니까 그건 도움이 되지 않고 만들려면 치과 가셔서 꼭 만드셔야 됩니다. 수면 전문화는. 이런데 이런 경우들은 어떤 환자가 됩니까? 일단 단순 코골이, 무호흡증 없는 사람 코골이는 이게 살짝 늘어서 떨리는 거니까 턱을 빼면 공간이 넓어지니까 코를 거의 안 골아요. 코골이 심한 사람들 구강내 장치 쓰면 아주 효과 좋습니다. 수면 무호흡증이 심하지 않은 약한 사람들, 중간 단계 환자들도 효과가 좋아요. 근데 수면 무호흡증이 너무 심한 사람들은 혀가 너무 많이 늘어진 거기 때문에 턱을 빼도 늘어진 걸 다 앞으로 당기지 못해요. 이럴 때는 양압기를 씁니다. 코에다 이렇게 쓰고 자는 거. 예, 양압기란 건 압력을 주는 거잖아요. 강한 압력을 넣어서 기도가 좁아졌는데 바람을 넣으니까 넓혀주는 거잖아요. 근데 이게 너무 많이 좁아진 사람들 압력이 세게 올라가야 돼요. 좀 적게 좁아진 사람들 압력이 작은 압력으로 또 조절됩니다. 압력은 4부터 20까지 cm H2O. 요 압력으로 전달돼요. 여기서 왔다 갔다 합니다. 근데 압력이 많이 올라간 사람들이 있어요. 보통 우리나라 사람들 7에서 한 8 정도, 9까지 정도가 보통 평균 압력이 들어가는데 심한 분들은 15, 16, 20까지 들어가요. 그래도 겨우겨우 잡히거나 무호흡증이 완전히 해결되잖아요. 너무 많이 좁아지니까. 이런 사람들은 구강내 장치를 같이 쓰면 좋죠. 턱을 빼주고 조금 앞으로 전진시키니 기도가 열리니까 바람으로 뚫어지면 높은 압력을 낮출 수 있는 효과가 있어요. 그래서 심한 사람들, 바람이 너무 세는데 조절이 잘 안 된 사람은 구강내 장치를 쓰고 치아에다가는 코에다가는 마스크 쓰는 거예요. 그래서 요즘에 우리나라는 안 들어있는데 미국이나 유럽에서는 이 하이브리드니까 우리가 휘발유 들어가고 충전된 전기로 가는 게 하이브리드 자동차잖아요. 이게 하이브리드예요. 그러니까 구강내 장치 쓰고 양압기도 쓰는 게 있어요. 그러니까 어떻게 되냐면 구강내 장치가 이렇게 치아에 물고 자잖아요. 바람이 일로 들어가요. 하나 일체형. 양압기 효과도 있고 구강내 장치도 되는 것도 판매가 됩니다. 그런 것도 있어요. 근데 그렇게 하는 것도 불편하니까 각각 따로따로 쓰셔도 되고, 그러면 특히 압력이 높이 올라가는 사람들의 경우는 같이 쓰면 효과가 좋다. 압력을 낮추는 효과가 있다라는 거고, 심하지 않은 사람은 구강내 장치로도 충분히 효과를 볼 수 있기 때문에 그걸 안 쓰셔도 된다. 하지만 심한 분들의 경우 또 압력이 많이 높아지는 경우에는 같이 쓰면 효과가 좋을 것이다 라고 얘기를 드릴 수 있을 겁니다. 수면 무호흡증은 잠자는 중에 혀뿌리 근육이 늘어져서 기도가 막히게 됨으로써 뇌가 깨어나게 되는 수면 장애입니다. 이러한 수면 무호흡증은 잠자는 중에 한두 번이 나타나는 것이 아니라 반복적으로 나타나기 때문에 잠자는 7, 8시간 중에 거의 200번, 400번 정도의 수면 무호흡증이 나타나게 됩니다. 수면 무호흡증이 나타나게 되면 뇌는 자주 깨게 돼서 깊은 잠을 잘 수 없고 수면의 질이 떨어지게 됩니다. 그리고 수면 무호흡증 때문에 뇌가 자주 깨게 될 때 교감신경이 항진되고 그로 인해서 심장이 빠르게 뛰고 스트레스 호르몬이 많이 분비가 됨으로써 고혈압, 당뇨, 심장병과 같은 다양한 심내 혈관 질환이 발생하게 됩니다. 수면 무호흡증의 치료는 살을 빼고 운동을 열심히 하고 수면 무호흡증을 악화시킬 수 있는 술과 담배, 수면제를 제한하는 것입니다. 이렇게 스스로 노력해도 조절되지 않는다면 코에다가 쓰는 마스크인 양압기를 사용하거나 치아에 물고 자는 구강내 장치를 사용하기도 합니다. 그리고 아주 드물게는 턱을 앞으로 전진시키는 수술적인 치료를 하기도 합니다. 하지만 현실적으로 살을 빼는 게 쉽지 않고 양압기를 매일 쓰는 것이 많이 불편해서 수면 무호흡증을 앓고 있는 많은 사람들이 양압기가 가장 좋은 치료를 알고 있음에도 불구하고 매일매일 착용하는 것을 많이 어려워합니다. 또한 구강내 장치도 잘못 쓰게 되면 턱의 구조가 변형되거나 치아에 통증을 유발하게 되고 턱
턱관절의 문제를 유발할 수도 있습니다. 최근에는 폐쇄성 수면 무호흡증을 치료하는 새로운 기법들과 새로운 치료 기술들이 속속 개발되고 있습니다. 첫 번째는 아이냅이라는 제품입니다. 영상에서 보시는 것 같이 아이냅은 입에다가 물고 자는 겁니다. 이 아이냅에 연결되는 긴 선이 보이는데 기계에서는 계속적으로 음압을 발생하게 됩니다. 즉 아이냅을 물고 자게 되면 기계에서 나오는 음압을 통해서 혀가 늘어지는 것이 아니라 앞으로 당겨지게 됨으로써 잠자는 동안에 기도가 확보가 돼서 수면무호흡증을 개선하는 치료법이라고 할 수 있겠습니다. 수면무호흡증이 중간 단계, 즉 1시간의 수면무호흡, 저호흡이 15번 이상인 환자들을 대상으로 한 연구인데 수면무호흡증의 지수가 50에서 70%까지 개선되는 것이 연구에서 입증이 되었습니다. 두 번째 제품은 에어슬립입니다. 에어슬립은 C냅이라고 하는데요. 턱에다가 기구를 장착하고 자는 겁니다. 아이넥과 같이 바깥쪽으로 음압을 발생하는 기구가 연결되어 있어서 잠자는 동안에 기구에 음압이 형성돼서 턱과 턱에 연결됐던 혀뿌리 근육이 아래쪽으로 당겨지게 됨으로써 기도가 열리는 장치라고 할 수 있겠습니다. 수면 무호흡, 저호흡 지수가 사용한 후에 50% 감소되는 것이 연구에서 입증이 되었습니다. 세 번째는 미국과 유럽 그리고 가까운 일본에서 이미 시술되고 있는 치료법인 설화신경 자극술입니다. 이 제품명은 인스파이어라고 하는데요. 혀를 수축하고 자극하는 설화신경은 턱 아래쪽으로 지나가게 되는데 턱을 약간 째서 거기다 코일을 감고 연결되는 전기 자극기를 가슴에다가 삽입하는 겁니다. 잠잘 때 기계를 온시키면 미세 전류가 흘러서 설화신경이 자극돼서 혀가 턱 쪽으로 움직이도록 함으로써 잠자는 중에 수면무호흡증을 개선하는 수술법이라고 할 수 있겠습니다. 이 설화신경 자극술 즉 인스파이어는 이미 10년 전에 미국에서 출시가 되었고요. 작년에 미국의 FDA에 승인이 돼서 미국에서는 보험 적용하에 많은 수면무호흡증 환자들한테 시술이 이루어지고 있습니다. 심한 무호흡증 환자에서도 수면무호흡증이 50에서 70% 정도 개선되는 것이 입증되어서 미국에서나 유럽에서 수면무호흡증 치료로 많이 활용되고 있습니다. 인스파이어 제품은 한쪽 설화신경만 자극하는데요. 양쪽 설화신경을 동시에 자극하는 제니오 시스템이라는 또 다른 시술법도 개발되어서 출시가 되었습니다. 한쪽 설화신경을 자극하는 인스파이어는 아주 비만이거나 옆으로 자도 수면무호흡증이 잘 생기는 사람들한테는 효과가 적은데요. 이렇게 비만이나 옆으로 자도 수면무호흡증이 심한 경우에는 양측을 자극하면 증상이 개선된다고 합니다. 제가 이번 미국 수면학회에서 가장 재미있는 제품으로 판단되는 제품이 바로 익사이트 OSA라는 제품입니다. 꿀잠튜브의 95번 영상에서 소개시켜드렸던 근기능요법이 있습니다. 즉 깨어있을 때 혀 운동을 열심히 함으로써 혀 근육이 강화되어서 잠잘 때 혀가 덜 늘어지도록 하는 물리치료법, 운동법이라고 할 수 있는데요. 수면무호흡증에 대한 근기능요법은 매일 15분 이상 3개월 이상 하게 되면 30% 증상이 개선된다고 합니다. 익사이트 OSA라는 제품은 바로 근기능요법을 변형해서 그리고 기계화시켜서 만든 제품입니다. 깨어있을 때 입에다 물고 있으면 약 15분 정도 진동이 울려서 혀 근육을 운동시키는 기구라고 할 수 있겠습니다. 이 제품은 미국에서는 처방을 통해서 사용할 수 있는데요. 아주 심하지 않은 약한 단계 또는 중간 단계 환자에서 50% 이상의 개선 효과가 나타난다고 합니다. 다음으로 소개시킬 제품은 테슬라입니다. 턱을 약간 째고 그 안쪽에다가 전기 자극을 전달할 수 있는 기구를 삽입하고 바깥에다가 전기 자극기를 대게 되면 잠잘 때 미세 전류가 흘러서 전기 자극이 혀 근육을 자극하는 제품입니다. 이렇게 테슬라를 사용하게 되면 잠잘 때 혀 근육이 자극이 되어서 혀가 수축하게 됨으로써 기도가 열리는 수면무호흡증 치료기기라고 할 수 있습니다. 이 테슬라 제품은 전기 자극의 강도를 조절할 수 있기 때문에 무호흡증이 심한 경우에는 강한 자극, 덜할 때는 약한 자극을 주어서 증상에 따라서 그리고 심각도에 따라서 전기 강도를 조절할 수 있는 제품입니다. 이 제품은 중간 단계나 심한 무호흡증 환자의 약 50%의 개선 효과가 나타났습니다. 마지막으로 소개시켜드릴 제품은 호기 양압기라고 할 수 있겠습니다. 양압기는 코에다 끼고 자는 마스크고 연결되는 기구를 말하는데요. 이거는 코에다가 붙이고 자는 기구입니다.
코에다가 붙이게 되면 숨을 들어 마실 때는 정상적으로 공기가 들어가지만 내쉴 때는 약간 저항이 걸리도록 만든 제품인 거죠. 숨을 내쉴 때 공기가 다 빠져나가지 못하고 조금 남아있으니까 코 안쪽 그리고 구강 안쪽으로는 압력이 약간 높아지게 됩니다. 높은 압력 때문에 기도가 좁아지지 않고 열려있도록 하는 겁니다. 이 제품은 프로벤트 그리고 세라벤트라는 제품으로 미국에서 이미 출시가 되었었는데요. 최근에는 더 이상 회사에서 제품을 만들지 않고 있습니다. 그래서 다른 회사에서 이렇게 붙이는 것이 아니라 콧구멍에 끼고 자는 봉고라는 제품을 만들어서 출시하였습니다. 이 제품 또한 역시 숨을 들어 마실 때는 정상적으로 저항 없이 공기가 들어가게 하지만 내쉴 때는 약간 저항을 걸리게 함으로써 기도 안에 그리고 비강 안에 양압을 걸어서 기도가 열리도록 유지하는 제품입니다. 고무로 된 제품이기 때문에 씻어서 다시 사용할 수 있는 제품이죠. 하지만 이런 호기 양압기나 봉고는 심한 환자에서는 거의 효과가 없고요. 단순 코골이나 약한 수면 무호흡증 환자에서 효과가 나타나니 경미한 환자에서만 사용하셔야 됩니다. 오늘은 미국 수면학회에서 소개된 다양한 획기적인 수면 무호흡증의 새로운 치료법에 대해서 말씀드렸습니다. 조만간 이런 제품들이 국내로 도입이 되어서 수면 무호흡증 때문에 고통받는 많은 환자들한테 사용되어서 질병을 치료하는 데 도움이 됐으면 하는 바람입니다.